ద్విచక్ర వాహనం నడుపుతున్న యువకులు వారి యొక్క మోటార్ సైకిళ్లకు హై సౌండ్ వచ్చే సైలెన్సర్ను బిగించడం లేదా ఫైరింగ్ సౌండ్ లేకపోతే బ్లాస్టింగ్ సౌండ్ ఇట్లా వివిధ రకాల సౌండ్స్ వచ్చే సైలెన్సర్ను బిగిస్తూ బండ్లు తిప్పుతూ నిర్మల్ టౌన్లో నిర్మల్ డివిజన్లో కొందరు పబ్లిక్ న్యూసెన్స్ క్రియేట్ చేయడం జరుగుతుంది. ఈ కంపెనీకి వచ్చిన సైలెన్సర్ను తొలగించి హై సౌండ్ వచ్చే సైలెన్సర్ పెట్టడం మూలంగా శబ్ద కాలుష్యంతో పాటు అందరికీ పబ్లిక్ న్యూసెన్స్ కూడా అవుతుంది. కాబట్టి మేము ఇటీవల ఈ మా ట్రాఫిక్ ఎస్ఐ దేవేందర్ మరియు రాజశేఖర్ ఆధ్వర్యంలో ట్రాఫిక్ సిబ్బంది, నిర్మల్ టౌన్ సిఐ మల్లేష్ గారి ఆధ్వర్యంలో ఒక 100 వరకు ఈ కంపెనీ సైలెన్సర్ తొలగించి వేరే హై సౌండ్ వచ్చే సైలెన్సర్ పెట్టిన వాహనాలను స్వాధీనం చేసుకుని వాటి యొక్క సైలెన్సర్లను తొలగించి ఈరోజు శివాజీ చౌక్లో అవన్నీ ఆ సైలెన్సర్లన్నింటినీ రోడ్ రోలర్తో డ్యామేజ్ చేయడం జరిగింది. మేము ఈ ద్విచక్ర వాహనాలు ఎవరైతే ఈ హై సౌండ్ వచ్చే సైలెన్సర్లు, ఫైరింగ్ సౌండ్, రకరకాల సౌండ్ వచ్చే సైలెన్సర్లు బిగించి యువకులు ఎవరైతే నడుపుతారో అట్టి వాహనాలను స్వాధీనం చేసుకొని వారిపై కేసు నమోదు చేసి దాని ఓనర్పై కూడా కేసు నమోదు చేయడం జరుగుతుంది. ఆ వాహనాన్ని ఆర్టీఓ కూడా పంపించడం జరుగుతుంది. మేము బైక్ నడిపే వారికి విజ్ఞప్తి ఏంటంటే ఎట్టి పరిస్థితుల్లో కూడా ఈ కంపెనీ ఇచ్చిన సైలెన్సర్ కాకుండా వేరే సైలెన్సర్ బిగించే అధికారం మనకు లేదు. కాబట్టి ఆథరైజ్డ్ సైలెన్సర్ మాత్రమే ఉపయోగించాలి. మన పబ్లిక్ను ఆకర్షించడానికి లేకపోతే కాలేజీల దగ్గర, స్కూళ్ళ దగ్గర కొందరు పిల్లలు ఈ హై సౌండ్ వచ్చే సైలెన్సర్లు బిగిస్తూ వాటితో న్యూసెన్స్ చేసి తిరుగుతున్నారు. వారిపై నిర్మల్ డిస్ట్రిక్ట్ పోలీస్ చాలా కఠిన చర్యలు తీసుకోవడం జరుగుతుంది. ఇక మీదట నిర్మల్ డివిజన్లో ఈ హై సౌండ్ వచ్చే సైలెన్సర్ గల వాహనాలు ఎట్టి బస్సులు అలో చేయము. దయచేసి మీ పేరెంట్స్ కూడా మేము విజ్ఞప్తి చేసేది ఏంటంటే మీ పిల్లలు హై సౌండ్ వచ్చే సైలెన్సర్ను బిగిస్తే వెంటనే దాన్ని తొలగించండి. లేదంటే అనవసరంగా మీ వాహనం సీజ్ చేయడంతో పాటు వాహనం నడిపిన వాళ్ళపై కూడా కేసులు నమోదు చేయబడుతుంది.